వర్షిత, పూజ అయిపోయిందమ్మా? అయిపోయింది అత్తయ్య గారు. అయితే టిఫిన్ రెడీ చేసేయమ్మా, ఫ్రెష్ అయ్యి వస్తానమ్మా. ఏ టిఫిన్ చేయమంటారు అత్తయ్య గారు? ఏదో చేసేయమ్మా. సరే అత్తయ్య గారు. సరే. నాకేమేమి రావు, ఇప్పుడు ఏ టిఫిన్ చేయాలో ఏంటో ఐడియా. మనకి యూట్యూబ్ ఉందిగా, ఇదేదో బాగుంది, చేసేద్దాం. కొద్దిగా వరిపిండి, మైదా పిండి, సాల్ట్, అలాగే కొద్దిగా కారం వేసి వాటర్ వేసుకుని మొత్తం కలుపుకుని కాసేపు పక్కన ఉంచి 1 గంట ఫ్రిడ్జ్ లో పెట్టుకోవాలి. మిశ్రమం రెడీ అయిపోయింది. ఇప్పుడు 1 గంట ఫ్రిడ్జ్ లో పెట్టి అయిపోద్ది. ముందు పూజ చేసుకుని కోడల పిల్ల ఏం ప్రిపేర్ చేస్తుంది ఏంటో చూడాలి. కోడల పిల్ల, చెప్పండి అత్తయ్య గారు. ఇందాక పూజ నువ్వే కదా చేసుకున్నావు అమ్మా, గంట కనిపించట్లేదు, ఎక్కడ పెట్టావు? ఫ్రిడ్జ్ లో పెట్టాను అత్తయ్య గారు. గంట ఫ్రిడ్జ్ లో పెట్టడం ఏంటి? కలిపిన మిశ్రమాన్ని కొంచెంసేపు పక్క నుంచి 1 గంట ఫ్రిడ్జ్ లో పెట్టమన్నారు. అందుకే అత్తయ్య గారు 1 గంట ఫ్రిడ్జ్ లో పెట్టాను.